వెల్కమ్ టు ఆదోని టైమ్స్. జనవరి 20, 2022 ఆదోని ముస్లిం సోదరులకు చిరస్థాయిగా గుర్తుండిపోయే తేదీ. ఎందుకంటే ఆదోని షాహీ ఈద్గా శంకుస్థాపన కార్యక్రమానికి నాంది పడిన రోజు. ఇక వివరాల్లోకి వెళ్తే, ఎంతో చారిత్రకమైన ఆదోని షాహీ ఈద్గా గతేడాది వర్షాలకు చాలా వరకు కూలిపోయింది. గతంలో ఏపీ ప్రభుత్వం షాహీ ఈద్గా నిర్మాణానికి నిధులు మంజూరు చేసింది. అయితే కొన్ని అనివార్య కారణాల వల్ల ఆ నిధులు రాలేదు. నిధులు వచ్చే వరకు ఎందుకు వేచి చూడాలి, మనమే సొంతంగా చందాలు వేసుకొని ఈద్గా నిర్మించాలనే సంకల్పంతో ముందుకెళ్లారు ఆదోని ముస్లిం మైనారిటీ సోదరులు. దీని ప్రతిఫలంగానే ఈరోజు ఈద్గా శంకుస్థాపన కార్యక్రమం ఘనంగా కన్నుల పండువగా జరిగింది. ఈద్గా నిర్మాణానికి కనీసం 2 ఏళ్ల వ్యవధి పడుతుందని, అలాగే కొత్తగా నిర్మిస్తున్న ఈద్గా 40 అడుగుల ఎత్తు, 130 అడుగులు వెడల్పు, 5 అడుగులు మందంగా ఉంటుందని, ఈ నిర్మాణంలో సిమెంట్ వాడకం ఉండదని, ఒకవేళ ఉన్నా అది 1% కన్నా తక్కువ ఉంటుందని, ఈద్గా నిర్మాణం పూర్తిగా రాయితోనే జరుగుతుందని ఈద్గా కమిటీ సభ్యులు మరియు ఈద్గా నిర్మాణ బాధ్యతలు తీసుకున్న వారిలో ఒకరైన వెరైటీ ఇస్మాయిల్ ఆదోని టైమ్స్కు తెలిపారు. ఎమ్మెల్యే సాయి మాట్లాడుతూ ఈద్గా నిర్మాణానికి 2 కోట్లు మంజూరు చేపిస్తానని, ఈద్గా నిర్మాణం పూర్తిగా తన బాధ్యతని మత పెద్దల సమక్షంలో ఎమ్మెల్యే సాయి హామీ ఇచ్చారు. ఆదోని ఈద్గా నిర్మాణాన్ని ప్రభుత్వ సహాయం అందేలా చూస్తానని జిల్లా మైనారిటీ సంక్షేమ అధికారి మెహబూబ్ బాషా ఆదోని టైమ్స్కు తెలిపారు. కాగా ఈద్గా నిర్మాణం పుణ్యమా అని ముస్లిం సోదరులందరూ విభేదాలు వదిలి ఒకే తాటిపై రావడం శుభపరిణామమని పలువురు ఆనందం వ్యక్తం చేశారు. ఇదే ఐక్యతతో ముందుకెళ్తే మైనారిటీల సమస్యలు చిటికలో పరిష్కారం అవుతాయని పలువురు అభిప్రాయపడ్డారు. శంకుస్థాపన కార్యక్రమానికి ఎమ్మెల్యే సాయి ప్రసాద్ రెడ్డి, జిల్లా మైనారిటీ విభాగ సంక్షేమాధికారి మెహబూబ్ బాషా, ఆదోని మున్సిపల్ చైర్మన్ ఆర్జీవి కృష్ణ, విద్యుత్ శాఖ అధికారి ఏడీఈ పురుషోత్తం, కర్నూల్ లతీఫ్ లౌబాలి దర్గా పీఠాధిపతి షఫీ బాషా కాద్రి, గుట్టుపల్లి దర్గా పీఠాధిపతి ఇదురుస్ బాషా కాద్రి, ఎల్లర్తి దర్గా పీఠాధిపతి సయ్యద్ తాజుద్దీన్ కాద్రి గారి తనయుడు నూర్ బాబా, కడితోట దర్గా పీఠాధిపతి బాషా పీర్ చిష్టి, కౌతాలం పీఠాధిపతి సయ్యద్ సాహెబ్ పీర్, సయ్యద్ మగ్దూమ్ కాద్రి, సయ్యద్ రూహుల్లా హుసేని, బడే ఆసర్ షరీఫ్ నిర్వాహకులు సయ్యద్ బాషా పీర్ కాద్రి, మత పెద్దలు కాజీ అల్తాఫ్ హుసేన్, ఖతీబ్ జునేద్ హష్మి, గ్రాండ్ ముఫ్తీ ఆఫ్ ఆదోని ముఫ్తీ అసీఫుద్దీన్ కాద్రి, ఖలీఫా ఏ నిజామియా ఖాలిద్ నిజామీ, మార్కెట్ యార్డ్ చైర్మన్ మండిగిరి మెహబూబ్ బాషా, రిటైర్డ్ ఎంఆర్ఓ నియాజ్ అహ్మద్, స్థానిక కౌన్సిలర్ వైసీపీ రాష్ట్ర విద్యార్థి విభాగం నాయకుడు ఫయాజ్ అహ్మద్ నిజామీ, పలువురు కౌన్సిలర్గా కమిటీ ఉపాధ్యక్షుడు హాఫిజ్ గయాసుద్దీన్ మరియు సభ్యులు ముల్లా గౌస్, మోహియుద్దీన్ నిజామీ, ఎన్ అబ్దుల్ రషీద్, మొహమ్మద్ జకీర్, నూరుల్ హక్ కురేషి, ఫయాజ్ పటేల్, ఆదంజీ సలీం, ఎం మొహమ్మద్ ఇష్హక్ నిజామీ, హటేలీ ఇక్బాల్ మరియు పట్టణ ముస్లిం సోదరులు పాల్గొన్నారు. दानिशवराने कौम व मिल्लत सामईन किराम, जैसा कि सभी हजरात से आपने समाअत किया कि ईदगाह एक मरकज़ है इत्तेहाद का, इत्तेफाक का, क्योंकि आप देखते हैं तारीख़ में अरफात में भी एक खुतबा दिया जाता है, वहाँ भी रोज़ाना नमाज नहीं होती, जैसे मस्जिद में रोज़ाना होती है, मैदान अरफात में भी रोज़ाना नमाज है, लेकिन एक खुतबा ऐसा दिया जाता जो सारी इंसानियत के नाम होता, किसी मजहब किसी कौम के लिए नहीं, बल्कि एक आम ऐसा खुतबा होता जिसमें सारे कार है। उस सिलसिले में मैं आधे मिनट में एक बात आपकी गुज़ार करता हूँ। जो आदमी मसाजिद और इस जैसी इस्लामी तामीरात में रकम खर्च करता है, उसका सवाब आप सुन लें। उसके बाद यकीनन उम्मीद है अल्लाह ताला से कि हम सब इसमें आगे आएंगे। वो ये है कि एक साहब ने सोचा कि मैं एक मस्जिद बनाऊंगा,
ایک مسجد بناؤں گا اس میں صرف میرا پیسہ ہوگا, میرے سوا کسی کا پیسہ نہیں ہوگا. چنانچہ اس نے مزدوروں کو اکٹھا کیا اور سب کو کہا کہ بھئی دیکھیے جو چیز دینا ہے, کیل میخ اتنی سی چیز بھی ہو تو مجھ سے لینا ہے, کسی سے 1 روپیہ نہیں لینا. چنانچہ اس نے سارے مزدوروں کو پابند کیا, سبھی جو ہے اسی سے رجوع ہوتے تھے ہر چیز میں. ایک بار ایسا ہوا کہ مسجد پوری تعمیر ہو گئی. اس کے بعد اب کل کا وقت تھا کہ اس سے نماز کا آغاز ہوتا اور وہ عام لوگوں کے لیے کھولی جاتی. رات میں صاحب مسجد جس نے مسجد بنایا خواب دیکھ رہے ہیں ایک عالیشان ان کے لیے محل جنت میں تیار ہے. حدیث شریف میں ہے کہ من بنا مسجدا للہ بنا اللہ لہ بیتا فی الجنہ, کہ جو کوئی اللہ کے لیے مسجد بناتا ہے اللہ اس کے لیے جنت میں گھر بناتا ہے. اب اس کی تشریح میں نہیں جاؤں گا کیونکہ بہت زیادہ اس میں باتیں ہیں. تو وہ صاحب دیکھ رہے ہیں یہ مسجد بنا دی اللہ کے لیے, اب کل اس کی اوپننگ ہونے والی, افتتاح. دیکھتے ہیں کہ ایک شاندار مسجد اور اس پہ ان کا نام بھی لکھا ہے, نمبر پلیٹ پہ لگی ہوئی کہ یہ فلاں کا ہے. وہ اندر جانے لگے, جب جا کر پلٹ کر آئے تو دیکھا کہ سامنے بالکل ہو بہو ویسے ہی ایک محل ہے. تو انہوں نے پوچھا کہ یہ کس کا محل ہے؟ تو فرشتوں نے بتایا کہ یہ محل وہ صاحب وہ خاتون کا ہے جو آپ کی مسجد میں تعاون کی تھی. اب ان کے ہوش اڑ گئے. اس نے مزدوروں کو جمع کر کے میں کسی سے مدد لینے کے لیے نہیں کہا تھا, لیکن اچانک آپ نے کس سے مدد لی کہ جو ہے اس کا بھی محل وہاں پر تیار ہو گیا. تو سبوں نے کہا کہ نہیں صاحب کسی سے کچھ نہیں لیے, کچھ نہیں. بالآخر ایک مزدور اٹھا, بولا صاحب بات صرف اتنی ہے کہ پوری مسجد تعمیر ہو گئی تھی, پانی دینا تھا مسجد کو, سیمنٹ وغیرہ کے بعد جو پانی دیا جاتا ہے وہ پانی دینا تھا. تو میرے ہاتھ سے بکیٹ گر گئی, تو نیچے گر گئی. تو ایک خاتون وہاں سے گزر رہی تھی, اس نے دیکھا کہ اللہ کا گھر بن رہا ہے, اس کے ہاتھ میں بکیٹ تھی, اس نے مجھے پھینک دیا اور کہا اس کو استعمال کر. چنانچہ میں نے استعمال کر لیا. اب جب استعمال ہو گیا تو انہوں نے کہا بس بات سمجھ میں آ گئی, اس خاتون کو بلایا جائے. جب وہ بکیٹ دی ہے تو یہی کہیں کی وہ رہنے والی ہوگی. سبوں کو کام پہ لگا دیا. بالآخر تلاش بسیار کے بعد, ارے ڈھونڈنے سے خدا ملتا ہے, یہ کیا چیز ہے, وہ خاتون مل گئی. اس کو لایا گیا صاحب کے سامنے. صاحب نے کہا میں تجھے اس ایک بکیٹ کے عوض 1000 روپے دیتا ہوں. تو اس نے کہا ضرورت نہیں ہے. کہا کہ 10,000 دیتا ہوں. اس نے کہا نہیں 1 لاکھ 2 لاکھ 10 لاکھ. آخر میں اس خاتون نے کہا کیوں صاحب, جو محل آپ نے خواب میں دیکھا اللہ نے مجھے بھی دکھا دیا. کیوں سودا کرنا چاہتے ہیں آپ میرے اس محل کا؟ تو دیکھیے اللہ کے گھر میں جو تعاون کیا جاتا ہے اس کی کمیت اور کیفیت کو نہیں دیکھی جاتی, اخلاص سے نیت کو دیکھی جاتی. اللہ سے دعا ہے کہ اللہ ہم سے اس کام کو تکمیل کرے. السعی منا والاتمام من اللہ. من الشیطان الرجیم. بسم اللہ الرحمن الرحیم. أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر إن قرآن الفجر كان مشهودا ومن الليل فتهجد به نافلة لك عسى أن يبعثك ربك مقاما محمودا وقل رب أدخلني مدخل صدق وأخرجني مخرج صدق واجعل لي من لدنك سلطانا نصيرا وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا وننزل من القرآن ما هو شفاء